హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే బాగున్నానండి. సో మీరందరూ కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సో ఇవాళ వీడియో వచ్చేసి చిన్న పిల్లల్లో, చంటి పిల్లల్లో ఎక్కుళ్ళు అనేది ఎందుకు వస్తాయి, ఈ ఎక్కుళ్ళు వచ్చినప్పుడు మనం వాటిని ఎలా తగ్గించుకోవాలి, అలాగే ఎటువంటి సందర్భాల్లో మనం డాక్టర్ని సంప్రదించాలి. సో ఫస్ట్ మనం చూసుకుంటే చిన్న పిల్లల్లో ఈ ఎక్కుళ్ళు రావడం అనేది సర్వసాధారణం. అంటే ఎలా అంటే ఎందుకు అంటే ఈ పిల్లల్లో ఎక్కుళ్ళు అనేది రావడం అనేది వారి యొక్క జీర్ణ వ్యవస్థ అనేది డెవలప్ అయ్యేటప్పుడు ఈ విధంగా ఎక్కుళ్ళు అనేవి వస్తాయి. సో అప్పుడే పుట్టిన బేబీ నుంచి ఈ ఎక్కుళ్ళు అనేది 1 year 2 years స్టిల్ మనకు కూడా అప్పుడప్పుడు ఎక్కుళ్ళు అనేవి వస్తూ ఉంటాయి కదా ఈ విధంగా. సో మరి రీజన్స్ ఏంటి అంటే బేబీస్ అనేది ఇప్పుడు పాలు అనేది బేబీ తీసుకుంటూ ఉంటుంది. అది డబ్బా పాలైనా లేదా మీ యొక్క పాలైనా మదర్ మిల్క్ అయినా తీసుకుంటూ ఉన్నప్పుడు పాలతో పాటు బేబీ అనేది ఎయిర్ కూడా మింగేస్తూ ఉంటుంది. ఇలా ఎయిర్ అనేది మింగేసినప్పుడు ఆ ఎయిర్ అనేది గ్యాస్ రూపంలో బయటకు అనేది పంపించడానికి బేబీస్కి ఈ ఎక్కుళ్ళు అనేవి సహాయం చేస్తాయి. సో ఇలా సహాయం చేసిన వల్ల బేబీకి గ్యాస్ బయటకు వచ్చేయడం వల్ల బేబీకి కడుపు నొప్పి వచ్చి పెయిన్ అనేది రాకుండా బేబీ ఏడవకుండా ఉండడానికి ఎక్కువ ఛాన్స్ అనేది ఉంటుందండి. సో ఈ ఎక్కుళ్ళు రావడం అనేది ఒక రకంగా చూసుకుంటే మనకు మంచిది. సో ఇక అదే విధంగా బేబీ అనేది తీసుకునే పాల కంటే ఎక్కువ పాలు అనేది తీసుకున్నప్పుడు, అంటే చిన్న బేబీస్ అనేది ఎక్కువ పాలు వాళ్ళకి తెలియదు కదా, వాళ్ళు మనం ఎన్ని తాపిస్తే అన్ని తాగుతారు. సో వాళ్ళు హెవీగా అనేది పాలు అనేది తీసుకున్నప్పుడు కూడా ఈ విధంగా ఎక్కుళ్ళు అనేవి వస్తాయి, అవి అరిగించుకోవడానికి. సో అంతే కదా, మన ఫుడ్ మనం ఎక్కువ తీసుకున్నప్పుడు మనకు తేన్పులు వస్తూ ఉంటాయి కదా ఫుల్గా తినేస్తే. సో అదే విధంగా బేబీస్ లో కూడా ఇలా ఎక్కుళ్ళు అనేది జరుగుతుంది. సో మరి ఇది సాధారణం అన్నారు, మరి ఎలా తగ్గించుకోవాలి అంటే ఫస్ట్ మనకు ఈ ఎక్కుళ్ళు అనేది స్టార్ట్ అయిన తర్వాత ½ hour నుంచి ఒక 1 hour వరకు, కొంతమందికి 5 minutes ఉండి పోతాయి, కొంతమందికి 1 hour వరకు కూడా ఉండొచ్చు. కామన్, భయపడాల్సిన అవసరం అయితే లేదు. అయితే ఈ ఎక్కుళ్ళు వచ్చినప్పుడు నేనైతే మా బేబీకి చేసినవి చెప్తున్నాను. అంటే మనకు బేబీకి ఏ చిన్న ప్రాబ్లం వచ్చినా ఎవరు ఏది చెప్పినా చేయాలనిపిస్తుంది కాబట్టి ఏంటి అంటే మనకు ఎక్కుళ్ళు అనేది వచ్చినప్పుడు బేబీస్ని మనం భుజం మీద వేసుకొని వారి యొక్క వెన్ను మీద తట్టినా ఎక్కుళ్ళు అనేది ఆటోమేటిక్గా తగ్గిపోతాయి. అంటే గ్యాస్ అనేది ఆటోమేటిక్గా వారికి ఫ్రీ అయిపోతుంది. అదే విధంగా బేబీస్ని పాలు తాపేటప్పుడు కూడా మనం కూర్చొనే తాపాలి. అప్పుడు కూడా ఈ ఎక్కుళ్ళు అనేది రావడానికి తక్కువ ఛాన్స్ అనేది ఉంటుంది. అదే విధంగా ఈ ఎక్కుళ్ళు అనేది వచ్చినప్పుడు బేబీని భుజం మీద వేసుకొని మీరు కొంచెం అటు ఇటుగా వాకింగ్ లాగా చేసినా కూడా బేబీకి ఎక్కుళ్ళు తగ్గిపోతాయండి. అలాగే హెయిర్కి ఆయిల్, మామిడికి ఆయిల్, ఎక్కడ మామిడి మెత్తగా ఉంటుంది కదా ఆ ప్లేస్లో మీరు ఆయిల్ అనేది అప్లై చేసినా తగ్గిపోతాయి. సో అదే విధంగా కాటన్ థ్రెడ్ ఉంటుంది కదా, సో దాన్ని మామిడి మీద వేసినా తగ్గిపోతాయి అని అంటారు. సో ఇది ఒక నమ్మకం అంతే. సో అదే విధంగా ఇక పాతకాలంలో అయితే తాటి ఆకు రెమ్మలు అనేది కూడా వేసేవాళ్ళు కదా, ఇప్పుడైతే మనకు అవి దొరకట్లేదు. సో వీటి వల్ల కూడా తగ్గిపోతాయి అని అంటారు. సో ఇవి ఇక అదే విధంగా మేము పాలు ఇవ్వలేదు, పాలు తాగలేదు, అయినా కూడా ఎక్కుళ్ళు వస్తున్నాయి. అంటే సమ్ టైమ్స్ ఏమవుతుంది అంటే బేబీస్ అనేది బయట ఉన్న వాతావరణంలో ఉన్న గాలి, ఇప్పుడు చల్లని గాలి కానీ వేడి గాలి కానీ ఏదైనా బేబీకి కొత్తే కదా, సో ఆ గాలి అనేది బేబీ ఎప్పుడైతే పీల్చుకుంటుందో ఆ సమయంలో కూడా ఆ ఎయిర్ని బయటికి పంపించడానికి కూడా బేబీకి ఎక్కుళ్ళు అనేది రావచ్చు. సో ఇది కూడా సర్వసాధారణం. ఏది ఏమైనా కూడా ఈ ఎక్కుళ్ళు అనేది బేబీకి రావడం కామన్. ఒక రకంగా ఇది మంచిది, మీరు హ్యాపీగా ఫీల్ అవ్వాలి కూడా. సో ఇక ఎప్పుడు భయపడాలి అంటే ఈ ఎక్కుళ్ళు అనేది 2 hours కంటే కంటిన్యూస్గా 2 hours కంటే ఈ ఎక్కుళ్ళు అనేది తగ్గకుండా ఉండి ఈ టిప్స్ అనేది మీకు పాటించినా తగ్గకుండా మీ కోలిక్ డ్రాప్స్ కానీ గ్యాస్ డ్రాప్స్ కానీ ఆల్రెడీ మీకు డాక్టర్స్ ఇచ్చే ఉంటారు కదా, అట్లాంటివి యూజ్ చేసినా తగ్గకుండా బేబీ అనేది ఏడుస్తూ ఉండి ఈ ఎక్కుళ్ళు అనేది హెవీగా ఉన్నప్పుడు మీరు వెమ్మటే డాక్టర్ అనేది సంప్రదించాలి. బికాజ్ ఏంటంటే వారికి జీర్ణ వ్యవస్థలో కానీ పేగులలో కానీ ఏదైనా ప్రాబ్లం అయి ఉన్నప్పుడు, ఏదైనా ఇన్ఫెక్షన్ ఉన్నప్పుడు కూడా ఇట్లా జరిగే ఛాన్సెస్ అనేది ఎక్కువగా ఉంటుంది. సో ఇది 90% వరకు, చాలా వరకు తక్కువ, ఎక్కడో రేర్ కండిషన్లో మాత్రమే ఉంటుంది. సో ఇదండి వీడియో నచ్చితే ఒక లైక్ ఇవ్వండి. అలాగే కొత్త వాళ్ళైతే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఆల్రెడీ పాత వాళ్ళైతే ప్లీజ్ ఛానల్ని షేర్ చేసి సబ్స్క్రైబ్ చేసుకొని ఛానల్కి సపోర్ట్ ఇవ్వమని చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్.